ำราอดีตนะ กับปัจจุบันนี้เป๋นอย่างใดพ่องนี่นะ อาตมาก็ว่า เออ น่าสนใจ๋ดีลอ บ่ว่าจะเป๋นดาราจีนสมัยแต่ก่อนมันเป๋นหนังจีนก๋ำลังภายใน ยุคตี้อาตมาแล้วก็หลายๆ ท่านนะ ต๋อนเป๋นละอ่อนนี่เฮาจะฮู้สึกว่าชอบหนังจีนก๋ำลังภายใน เพราะว่าเฮาชอบพระเอกและนางเอก ตี้ต้องฝ่าฟันอุปสรรค หรืออาจจะเป๋นหนังออกแนวฝรั่งๆ นะ ตี้เป๋นสืบสวนสอบสวน หรืออาจจะเป๋นหนังไทยก็แล้วแต่นะ เฮาก็จะระลึกเถิงว่า เออ นักแสดงเหล่านั้นเนี่ยเปิ้นไปอยู่ไหนเหีย จะเป๋นต๋ายฮ้ายดีอย่างใด เพราะว่าเกยหื้อความบันเทิงกับหมู่เฮาอี้เนาะ เปิดไปผ่อ จ๋ำภาพได้เลยว่า เออ เนี่ย คนเนี้ย หน้าต๋าแบบเนี้ย งามอย่างเงี้ย หล่ออย่างเงี้ย บ่ว่าจะเป๋นฝรั่ง บ่ว่าจะเป๋นคนเอเชียนะ คนจีนก็ดี คนไทยก็ดีเนี่ย เปิ้นก็มาเปรียบเทียบภาพ มันจะมีอยู่สามภาพตวยกั๋น ภาพแรกนี่เป๋นภาพของต๋อนตี้เฮาหันในหนังอะ สมัยแต่ก่อน ดาราเนี่ย โอ้ หน้าต๋างามอย่างเอี้ย หล่ออย่างเอี้ย เออ แม่นละ คนเนี้ยจ๋ำได้ แต่พอหลังจากตี้อายุได้สัก 20 ป๋าย เปิ้นก็จะมีแหมภาพ โดดเข้ามาสู่ช่วงระยะก๋างๆ คนคือ 40 ป๋าย ก็มาสังเกตหันว่า เอ๊ะ หน้าต๋านี่เปลี่ยนไปปอสมควรเลยทีเดียว แต่ก็ยังมีเค้าโครงของความงามความหล่อมีอยู่ แล้วพอภาพตี้สามเปลี่ยนไปเนี่ย พออายุเข้าเลข 7 แล้วเนี่ย โอ้ เป๋นคนละเรื่องเลยญาติโยมตังหลาย ความหล่อความงามเนี่ย จะฮ้องว่าอย่างใดดีฮะ เป๋นความหล่อความงามของคนอายุขนาดผู้สูงวัยก็แล้วกั๋นเต๊อะเนาะ เอาอี้ก็แล้วกั๋น แต่ถ้าจะมาเทียบกับคนหนุ่มคนก๋ำเนี่ย บ่มีละ โอ้ มีใบหน้าตี้เปลี่ยนจากเต่งตึงนะ งาม เฮามาผ่อเนี่ย มีดาราคนนึ่งตี้อาตมาผ่อเป๋นแม่ญิง อาตมาชอบดาราคนเนี้ย คือแสดงเก่ง ก็มีผิวพรรณ ขออภัย มีผิวพรรณวรรณะตี้เต่งตึง และดวงต๋ากลมโต และเป๋นแม่ญิงตี้ดวงต๋าหวานนะ แล้วก็ฮู้สึกว่ามีความใสซื่อ จากชีวิตตี้มองโลกในแง่ดี แล้วก็ไร้เดียงสา แต่พอแหมภาพ ภาพตี้สองตี้มีอายุระหว่างก๋างๆ คน ก็จะหันดวงต๋านั้นเปลี่ยนไป เริ่มเป๋นดวงต๋าตี้เริ่มแข็งกร้าวขึ้น และเหมือนกับว่าผ่านฮ้อนผ่านหนาวมาพ่องปอสมควร รอยยิ้มตี้เกยมีแก้มบุ๋ม เกยมีความยิ้มมาอย่างฮ้องว่าน่าฮักอะ ก็เปลี่ยนเป๋นรอยยิ้มตี้เหมือนกับผ่านช่วงเวลาของความสมหวังและผิดหวังมา แล้วพอมาช่วงเวลาสุดท้ายก็คืออายุนักขึ้นอย่างเงี้ย ในอนาคตเนี่ย อาตมาก็เจื้อแน่ว่าเหมือนภาพตี้เปิ้นเปรียบเทียบไว้นั่นน่ะ มันก็จะเป๋นลักษณะตี้ว่า เออ ดวงต๋านั้นมันก็จะฝ้าฟาง พอไปหันแหมคนนึ่งเนาะ ก็มาเปรียบเทียบกับคนนี้ ก็มันก็จะเป๋นอย่างเหมือนเดียวกั๋น เป๋นดวงต๋าตี้ฝ้าฟาง แล้วก็เป๋นดวงต๋าตี้ผ่านฮ้อนผ่านหนาว ผ่านประสบการณ์ และมีริ้วรอยบนใบหน้านะ บ่ว่าแม่ญิงป้อจาย โอ้ ผ่านประสบการณ์กั๋นไปนัก จากใบหน้าตี้มันตอบมันบ่กว้างมันน้อยนะ ใบหน้าก็กว้างกั๋นขึ้น จากผมตี้ดำก็เป๋นผมตี้ขาว มันผ่อแล้วมันหันนะ ญาติโยมว่า โอ้ สะดุ้งตกใจ๋ว่า โอ้ อันเนี้ยก๋านตี้เปิ้นฮ้องว่าความแก่ แล้วก็ทำหื้อย้อนไปในคราวครั้งตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ยังทรงพระชนม์อยู่ พระองค์ท่านนี่ก็ได้นะ ได้สนทนา พระอานนท์พุทธอนุชาของพระพุทธองค์เนี่ย ก็ทรงได้ตรัส ได้บอกนะ ได้อู้กับพระพุทธเจ้าบอกว่า ข้าแต่พระองค์ผู้เจริญ พระองค์เนี่ย ผ่อแล้วบ่าเดี่ยวเนี่ย ก๋ายของพระองค์นี่งุ้มไปตังหน้าเนาะ นะ ดวงต๋าของพระองค์ตี้เกยงดงาม เปล่งปลั่งผ่องใสนี่ บ่าเดี่ยวนี้ก๋ายเป๋นว่าพระองค์ท่านนี่ นะ มีดวงต๋าตี้ค่อนข้างจะเปลี่ยนไปนะ เปลี่ยนไปเหียละ คือเกิดความฝ้าฟางลง แล้วก็ความกระฉับกระเฉงต่างๆ นะ ความว่องความเวยเนี่ยก็บ่เหมือนเก่าไปเหียละ พุทธองค์ก็ทรงตรัสบอกพระอานนท์ว่า เนี่ย เฮาตถาคตได้แก่ง่อมลงแล้วนะ เป๋นสภาวะสังขารร่างกายตี้มีก๋านเปลี่ยนแปลงไป บ่ได้มีความเตี้ยงแต๊แน่นอนของกองสังขารเหล่านี้นะฮะ ฉะนั้นก็จึงเป๋นเรื่องตี้เฮาจะต้องคิดพิจารณากั๋น ตี้พระพุทธองค์ได้ตรัสสอนไว้เนี่ย แม้ว่าพระพุทธเจ้าก็ยังต้องแก่ง่อมไป บ่ว่าสังขารร่างกายของใผเนาะ ญาติโยมตังหลายนะ ก็ล้วนแล้วแต่จะต้องได้เปลี่ยนไปต๋ามสภาวะของความเป๋นจริง เปลี่ยนแปลงกั๋นไป แม้ว่าเฮาจะหาเอาอะหยังมาทามาโทนะ ปกป้องริ้วรอยต่างๆ บ่หื้อหัน ปากั๋นไปฉีดโบท็อกซ์ ปากั๋นไปดึงหน้าฮ้อยไหม อะหยังก็แล้วแต่ สุดท้ายแล้วเฮาก็บ่สามารถตี้จะห้ามความแก่ไว้ได้เลย ขึ้นจื้อว่าแก่แล้วมันเปลี่ยนแปลงทุกๆ อย่าง เฮามาผ่อเปิ้นเนี่ยนะ ในฮูปในภาพดาราเนี่ย โอ้ ความงามมันหาย ความหล่อมันหาย แล้วก็ดูหนังดูละครก็ย้อนผ่อตั๋วเก่าลอ ญาติโยม เตื้อเข้าห้องน้ำ ไปผ่อตี้กระจก แยงผ่อ โอ้ กูก็เฒ่ามาเหมือนกั๋นนะ มันบ่ใจ้ความเฒ่าแบบหัวหงอก หรือว่าเฒ่าแบบ โห เฒ่าเหมือนคนอายุสัก 70-80 มันบ่ใจ้อั้นนะโยม แต่มันสะดุ้งตั๋วเก่าจากก๋านตี้เฮาได้มาฮู้ตั๋วเก่าต๋อนอายุ 40 เนี่ย เปลี่ยนแปลงแต๊ๆ เนี่ยนะโยม 30 เนี่ยมันเต้าใด แต่ 40 เนี่ยหันชัดเจนเลย ผิวพรรณตี้เต่งตึงแล้วเนี่ย มันความเหี่ยวย่นเนี่ยมันมาเลยนะ มันมาเวยเหมือนกั๋นญาติโยม เออ มันหันแล้วมันก็สลดใจ๋ เปิ้นเถิงได้บอกว่าเนี่ย อายุขนาด 40 40 ป๋ายอย่างอาตมาเนี่ย บ่ว่าจะงามหรือหล่อนี่บ่ใค่มีความหมายหยังละ สำคัญตี้สุดอาตมาว่าคือสุขภาพดีมากกว่า จะกล่าวไปยายเถิงโยมเขาอายุ 50 60 70 80 กั๋น เพราะว่าสุขภาพดีเนี่ยมันเป๋นสิ่งตี้เฮาต้องก๋านนักตี้สุด ยิ่งอายุนักก็ยิ่งต้องก๋าน โยมว่าอั้นก่อ อาตมาว่าอั้นนะ อย่างโยมอายุ 60-70 ฟังรายก๋านต๋อนเนี้ย จะหื้อโยมเขางามเขาหล่อเนี่ยก็อาจจะมีเป๋นบางท่านชอบ แต่ถ้าเปรียบเทียบว่างามหล่อแล้ว เมื่อแลกกับสุขภาพดีเฮาก็คงบ่แลกอะเนาะ เออ จะปิ๊กมาหล่อมางามเหมือนละอ่อนหนุ่มน้อย แล้วก็ 3 วันดี 4 วันไข้ เจ็บหัวเข่า อะหยังเยียะ เฮาก็แลกกั๋น เฮาคงบ่เอาอะ แต่ถ้าใผตี้มีใบหน้าผิวพรรณวรรณะยังงดงามอยู่นี่ก็ถือว่าเป๋นบุญนะโยม เป๋นของแถมเนาะ บุญเก่าดี รวมเถิงปัจจุบันได้ดูแลดีตวย อาตมาเกยถามป้ออุ๊ย อุ๊ยของอาตมาเนี่ยว่า เปิ้นผิวค่อนข้างจะบ่ตกกะ ก็ถามว่าเปิ้นเยียะใดนะ เปิ้นก็แนะนำบอกว่าเคล็ดลับของเปิ้นก็คือก๋านบริโภคน้ำผึ้งทุกๆ วันนะ แล้วก็วันนึ่งก็จะไปหื้อมันนักนะ มอกปอดี ปอฮ้ายปอดีนี่ละ เปิ้นมักจะเอาชงกับกาแฟหรือว่าโอวัลตินอย่างเงี้ย มันจะเป๋นก๋านฮักษาสภาพของผิวได้ เปิ้นว่าอย่างอี้ อันนี้คือเคล็ดลับของเปิ้น แต่สุขภาพดีนี่ เฮาจะต้องดูแลกั๋นเองอะญาติโยม อาตมานี่หัน พอน้ำหนักของอาตมาเนี่ยมันอยู่ในเกณฑ์อยู่ประมาณสัก 60 ป๋ายน้อย บ่เกิน 62 มาจั้งตั๋วเก่าพอได้ 70 เนี่ย ณ วันนี้เนี่ยบอกได้เลยว่าเริ่มเจ็บหัวเข่าแล้วญาติโยม เออ ช่วงบนมันใหญ่อะ ช่วงล่างมันน้อยอะเนาะ เอาละกะ ก็เลยมาออกก๋ำลังก๋าย ปอดโท ธัมโม สังโฆ วันแรกนี่ต๋าย ต๋าย หัวเข่านี่เจ็บ ต้องเอาอะหยังอะ ผ้าห่มฮองหื้อมันหนาๆ แล้วเอาเท้าเฮา เอาตี๋นเฮาสุมาเต๊อะ เอาไปวางไว้บนๆ น่ะ บนผ้าห่มนั่น แล้วก็นอน มันเถิงจะบรรเทาได้ พอวันตี้ 2 ตี้ 3 ออกก๋ำลังก๋ายมาแล้ว เออ แล้วเริ่มดีขึ้นละ ก็ต้องลดอะโยม เพราะว่าก๋านเปลี่ยนแปลงเนี่ย ความแก่ นะ ได้มาซึ่งความอ้วนตวย โรคมันก็จะตวยมา เออ แต่ก่อนเฮากิ๋นอะหยังนัก เฮาก็บ่หันเป๋นหยังเลยเนาะ บ่ตุ้ย ก๋านเผาผลาญดี บ่าเดี่ยวพอมาเป๋นตุ๊หลวงแล้ว โอ้ ญาติโยม ก็ว่าโยม อย่างเปิ้นแซวนะ เออ เปิ้นเลี้ยงดูดีกั๋นน้อยอะ เออ ดีแต๊ก่ะโยมนะ อาหารเปิ้นลำ อันนี้ยอมฮับอะญาติโยม ก็แต๊บ่แต๊ก็โยมก็ตึงเชียร์หื้อฉันหื้อบริโภคเนาะ ตุ๊เจ้าเนี่ย บ่ฉันของโยม โยมก็เสียใจ๋อะ บ่ต้องหยังนักอะ กู้วันเนี่ย ญาติโยมตุ๊เจ้าเฮาเนี่ย เวลาไปฉันข้าวมันบ่ใจ้อาหารอันเดียวอย่างเดียวนะ ตั้งไว้เป๋น 10 กว่าอย่าง ฉันอันนั้นกำ อันนี้กำ ก็เดี๋ยวก็อิ่มละ แล้วโยมก็ถาม โอ้ บ่ลำก่อเนี่ย ยังเหลือนัก ก็ลองเอาของโยมกิ๋นไปหมดลอ 10 กว่าเจ้าแล้ว อาตมาจะเป๋นอย่างใดอะโยมอะ หลานปู่พราหมณ์เหมือนกั๋นนะ เออ ก่ำลังจะอู้หื้อฟังว่า ก๋านบริโภคนี่ก็มีส่วนนะ ทำหื้อสุขภาพเฮาเนี่ยดีหรือบ่ดี แล้วก็ก๋านทำหื้อจิตใจ๋ผ่องใสก็จ้วยได้ ก๋านพักผ่อนตวยหลายๆ องค์ประกอบอะเนาะ อย่างเฮาฮู้นั่นน่ะ แต่สิ่งนึ่งตี้ทำหื้อเฮาสลดใจ๋คือความแก่นะ ย้อนกลับมาอู้เถิงเรื่องความแก่เนี่ย แก่แล้วแก่เลยนะโยม เออ ถ้าเป๋นบางท่านดารงดาราเนี่ย เฮาก็พอ โอ้ สีบ่แก่น้อยนะ เออ ก๋าลเวลาทำอะหยังบ่ได้ ตี้จริงก๋าลเวลานะมันทำได้นะโยม เพียงแต่ว่าเขาจะชะลอนะ เปิ้นฮ้องใจ๊กำว่าชะลอ ก็คือว่าเยียะหื้อมันจ๊าลงเนาะ เออ เอานั้นมากิ๋น เอานี่มาบริโภค สมัยบ่าเดี่ยวนี้มันมีก๋านเสริมก๋านแต่งกั๋น แต่มันก็มีผลข้างเคียงนะ ตี้ทำหื้อร่างก๋ายนั้นทรุดโทรมได้ อาตมาหันโยมคนนึ่งนี่ เปิ้นไปทำศัลยกรรมตกแต่งนะ ต๋อนนั้นเปิ้นปะกั๋นอายุ 50 ป๋าย งาม งามโยม ผ่ออย่างนางนพมาศเนี่ยนะ โอ้ ละอู้เก่งตวย ปฏิสันถารต้อนฮับดี เมื่อประมาณ 15 หรือ 16 ปี๋ตี้แล้ว เฮาปะกั๋นหั้น แล้วจากนั้นอาตมาก็บ่ปะโยมแม่ญิงคนนี้เลย อาตมามาปะวันก่อนเนี่ย บ่เมิน บ่กี่วันมาเนี่ย โอ้ โยม สภาพหน้าต๋าตี้เปิ้นไปดึง เปิ้นไปทำมาแต่สมัยก่อนเนาะ บ่ฮู้อะ มันหันฮอยเลยตี้เปิ้นเยียะเนี่ย ความเหี่ยว ความย่น ความอะหยัง มันผ่อบ่ได้เลยนะโยม โอ้ อันนี้กาตี้เปิ้นว่าศัลยกรรมมาแล้ว แล้วพอเวลาเปิ้นเฒ่าแล้วเปิ้นป่อย เปิ้นอาจจะป่อย หรือว่ามันทำบ่ได้แล้วแหม หรือว่าอย่างใดก็บ่ฮู้อะ แต่ฮู้ว่าสภาพผ่อแล้วนี่ โอ้ ต๋ายแล้วสะดุ้งตกใจ๋ หันแล้วนี่มันบ่ใจ้คนนี้อะ เพราะบ่ฮู้จักกั๋นแล้วนะ อาตมาว่า ถ้าเฮาจะงาม เฮาก็มอกงาม มอกปอแต่งเหมาะก็เอาละปะ เนาะ แต่ว่าสิ่งตี้สำคัญ ใผจะศัลยกรรมหรือเยียะอันใดก็เป๋นเรื่องส่วนตั๋วนะ บ่ได้ไปว่ากั๋น เคารพก๋านตัดสินใจ๋ แต่อาตมาก่ำลังจะแนะนำว่าความแก่มันตึงมีเหมือนกั๋นกู้คน สิ่งตี้ดีตี้สุดนั่นก็คือดูแลสุขภาพดีกว่าโยม สุขภาพจากก๋ายเนี่ยก็สำคัญ ทีนี้สุขภาพจิตล่ะโยม อันนี้สำคัญกว่าไปแหม จิตใจ๋ของเฮาเนี่ย เปิ้นก็บอกว่ามันเหมือนกับ จิตของเฮานี่เหมือนกับเมล็ดพันธุ์ เมล็ดพันธุ์กล้านะ เปรียบไปก็เหมือนกับ เอาอย่างเหมือนพันธุ์ผักกาดเนาะ อย่างผักกาดนะ เฮาจะได้ผักกาดมากิ๋นเนี่ย เฮาก็จะต้องเอามันไปหว่านเนาะ ไปปลูก แต่ก๋านตี้เฮาสัมผัสตางต๋า หู จมูก ลิ้น ก๋าย อย่างมันเนี่ย มันเหมือนผืนนา เปิ้นว่านะ เออ มันเหมือนผืนนา เมล็ดพันธุ์ของเฮาเนี่ย มันไปตกในผืนนาตี้ไหนตี้มันเป๋นผืนนาดีเนาะ มีน้ำ มีต้า มีอาหาร มีปุ๋ยดี มันก็เจริญงอกงามดีอะ เหมือนเฮาปลูกเนี่ยกะ ผักไม้ไส้เครือของเฮาอะ มันก็เจริญงอกงามอย่างนั้นนะ เหมือนกั๋นนะ ดวงจิตของเฮาเนี่ย เออ พอเวลาเฮาเอาจิตเนี่ยไปฮับฮู้นะ ฮับฮู้ในสภาวะของต๋า ตางต๋า ตางหู เฮาจะเอาไปผ่ออะหยังอะ ต๋าหันก็ตัณหา อย่างเปิ้นว่า ตั๋วนั้นนะฮะ จะเป๋นตี้เกิดของเฮาละ เออ บางคนบอกจังมันปะโท้นะ หลับต๋าจังเสียเปิ้น เออ พอเวลาจังเปิ้นแต๊ จังเปิ้นแต๊ๆ นะ พอเปิ้นบ่มา ไปไหนเหีย อี่นั่นบ่หันมันมาสักเตื้อลอนะ กูจังมันเนี่ย จังก็คือถามหาเด้อ เอ๊ะ แล้วก็ใค่หันตวยวะ ใค่หันคนจัง ก็แปลกเหมือนกั๋นนะเนาะ คนเฮาเนี่ยโยม ตั๋วนี้ก็จะสะสมสั่งสมหื้อเกิดความจังประทับไว้ในใจ๋ แล้วก็เป๋นเหตุไปเกิดนะ แล้วก็จะต้องไปเป๋นเจ้ากรรมนายเวรกั๋นนี้ กั๋นเนี้ยนะ บ่ปะกับคนนี้ก็จะต้องไปปะกับคนอื่นตี้มีกรรมคล้ายๆ กั๋น เออ แล้วก็เตื้อก็ชอบนินตาเล่าต้าน โอ้ เล่าขวัญนี่มันม่วนนะ ญาติโยมตังหลาย เล่าขวัญมันม่วนทุกสิ่งทุกอย่างนะ เล่าร้อยแปดปันเก้าเอามารวมกั๋นตี้หั้นหมดอะ เหมือนกับเปิ้นบอกไว้ในไปลุกก่อนน่ะ ใผลุกก่อนก็ระวังหื้อเดีย คนลุกเนี่ยจะโดนเล่าเองนะ อ่ะ หมู่เฮา บ่าเดี่ยวนี้แลงแล้วเน่อ ผัวจะปิ๊กบ้านปิ๊กจอง ลูกก็จะลุกนิคมปิ๊กมาละ เยียะก๋านปิ๊กมาละ เถิงเวลาแล้ว วันพูกก็มากั๋นใหม่เนาะ หมู่เฮาเนาะ อี้โหล ว่าอี้โหล ลุกพร้อมกั๋นนะ ปากั๋นไปเยียะว่าหากิ๋นเนาะ เกียมข้าวน้ำกำกิ๋น กับข้าวกับป๋ายามแลงหื้อผัวหื้อลูก แต่ถ้าใผไปก่อนน่ะระวังหื้อดีเน่อ นะ อย่าโดนเล่าขวัญกั๋นแล้วหั้นน่ะนะ เนี่ย กรรมสนองกรรมเปิ้นว่า เออ คนเฮานี่มันจิตอกุศล ก็ถามว่ามันดีก่อ มันก็บ่ดีอะนะ เรื่องของคนอื่นนี่ฮู้เรื่องหมด แต่เรื่องของตั๋วเก่า เออ บ่ฮู้เรื่อง แล้วเวลาเปิ้นเล่าตั๋วเก่าก็บ่ชอบหั้นนะ เออ ก็แปลกดีอะ คนเฮาอะ เวลาเล่าคนอื่นนี่ชอบ ชอบม่วนนี้ แต่ถ้าคนอื่นมาเล่าตั๋วเก่าคือบ่ชอบ เอ๊ะ ก็แปลกแต๊คนเฮาเนี่ยนะ อะหยังตี้มันได้ยินตางหู ได้หันตางต๋า ได้กลิ่นเนาะ ตางสัมผัส ตางอย่างต่างๆ เนี่ย มันเป๋นเมล็ดพันธุ์ตี้จิตใจ๋ของเฮาเนี่ยเข้าไปเกลือกกลั้ว ไปยุ่ง ไปเกี่ยว ไปแวะ ไปข้องกับมัน เฮาก็จะเกิดมาปะอย่างนั้นน่ะ ญาติโยม บ่ว่าจาตินี้หรือจาติไหนๆ ถ้าเฮาเป๋นคนขี้เหล้า เฮาก็จะไปปะกับคนหมู่กลุ่มขี้เหล้า แล้วเฮาก็จะโดนเหล้าตวยเหมือนกั๋นนะ เพราะพุทธเจ้าบอกว่าเนี่ยคือกรรมนะ เจตนาหัง ภิกขเว กัมมัง วทามิ เจตนาคือตั๋วกรรม แล้วก็มันเป๋นเรื่องตี้แปลกว่า สิ่งเหล่านี้ถามว่ามันดีก่อเนาะ บ่ว่าจะตางต๋า ตางหู อะหยังต่างๆ เนี่ย มันก็เป๋นเรื่องตี้บ่ดีนะ จิตใจ๋เนี่ยชอบอะหยังตี้มันสกปรก คนเฮาเนี่ยนะ ตางต๋าสัตว์ต๋าหันในสิ่งเหล่านั้นนะ หูได้ยินอย่างอั้นนะ เปิ้นเดือดหัวกั๋น ผิดหัวกั๋น แล้วก็ใจ๋ก็เก็บมากึ๊ดในสิ่งตี้เจ็บปวดรวดร้าวนั้น ทำลายจิตใจ๋อยู่ตลอดเนี่ย ก็เป๋นมลพิษตางใจ๋ ก็เป๋นผืนนาตี้เฮาจะต้องไปเกิดเนี่ย พุทธเจ้าบอกว่าเนี่ย อยู่ตี้เนี้ย อยู่ตี้ผัสสะ ผัสสะคือต๋าไปกระทบกับรูปนะ ตี้เฮาผ่อหันนะ เกิดความฮู้สึกขึ้นเนี่ย หูไปกระทบกับเสียงตี้ได้ยินเนี่ย เดือดร้อนวุ่นวายกั๋น แล้วก็จิตใจ๋เนี่ยมันก็ส่อไปในตางตี้เป๋นของสกปรกอะ ในตางตี้ต่ำอะ เปรียบเทียบไปก็เหมือนกับกลิ่นน่ะ ญาติโยมตังหลาย ยกตั๋วอย่างตี้หันชัดตี้สุด อย่างสมมุติว่าญาติโยมมีก่อ อาตมาเกยหันอุ๊ยของอาตมาเนี่ยเปิ้นสวักเขี้ยวอะโยม เวลาเปิ้นสวักเขี้ยวนะ เปิ้นสวัก สวักใส่เขี้ยว แล้วเวลาเปิ้นดึงออกมานะ เปิ้นก็เอามือแหมข้างเนี่ยไปเจ็ดป๋ายมัน แล้วเปิ้นก็เอามาดมอะ แล้วอาตมาถามว่าดมอะหยังอะ นะ แล้วก็ถามว่ามันเหม็นหรือว่ามันหอมอะโยม แล้วมันเหม็นนะโยม มันเหม็นแล้วเปิ้นมาดมยี่หืออะ แล้วบางเตื้อญาติโยมมีก่อแบบเฮาตัดเล็บมือ เล็บมือยังบ่เต้าใดนะ ตัดเล็บตี๋นสุมาเต๊อะ เล็บตี๋นเฮาเนี่ยมันจะมีขี้ตี๋นเนาะ มันจะมีอันนี้ไปยัดเข้าใส่อยู่ตี้จ๊อกตี้ฮ่อมมันอย่า แล้วก็เตื้อก็เล็บขบนี้ เล็บขบหรือว่าเล็บตี๋นยั่ง ไปปึ๊ดไปตัดกั๋นไม้ฮากก็ เอาไหนบ่ได้ไหน ถ้ามันอักเสบไปหาหมอ เบาะเล็บออกอี้นี้ ไอ้ต๋อนตี้เฮาตัดนั่นน่ะโยม เฮาก็ฮู้อยู่นะว่ามันเหม็นน่ะ แล้วก็เอามาดมว่ะ แล้วเอามาดมอะหยังอะ เออ โยมมีก่อ เอ๊ะ แปลกใจ๋อาตมาว่าเอามาดมอะหยัง ไว้นะ ก็กึ๊ดอยู่เหมือนกั๋นนะ แค่ถามโยมมา เดี๋ยวโทรมาอู้กั๋นหน่อยเน่อว่าเอามาดมอะหยังนะ อันเนี้ยแสดงหื้อหันว่าจิตคนเฮาเนี่ยมันต้องก๋านอะหยังตี้มันสกปรก สกปรกเหมือนกั๋นนะ แล้วมันชอบตางฮูดังไง มันเป๋นอาหารของฮูดังโยม ตี้จริงฮูดังเนี่ยมันต้องชอบอาหาร ไอ้กลิ่นหอมแม่นก่อ มันบ่ใจ้ชอบแค่กลิ่นหอม กลิ่นหอมมันก็ชอบ กลิ่นเหม็นมันก็ชอบ เนี่ย อย่างตี้ว่าบ่าเดี่ยวเนี่ย กลิ่นหอมก็เปรียบไปเหมือนกุศลเนาะ มันเป๋นสิ่งตี้เป๋นกุศลดีงาม ก็เหมือนกับคนเฮาชอบฟังกำเยินกำยอกำชื่นกำชม ขณะเดียวกั๋นคนเฮาบ่ใจ้ฟังกำเยินกำยอกำชื่นกำชมอย่างเดียว กำนินตาเล่าต้านก็ใค่ได้ยินตวยอะ ได้ยินกำนินตาของคนอื่นนะ ตี้บ่ดีของคนอื่นบ่ปอ ได้ยินของตั๋วเก่า มันว่าหยังหื้อกูอี้ ยะ ก็มันว่าหยังก็เรื่องของมัน หยังละจะใดเฮาต้องเอามาไว้ในใจ๋เฮาอะ มันแต๊ก่อโยมว่า ได้ยินแล้วได้ฮู้ พอฮู้แล้วเป๋นใด แตนตี้จะว่า เออ จ้างมันเต๊อะ มันก็ตึงยะนะ โขดหื้อเปิ้นเอาตอบพ่อง ฮู้อย่างหั้น ฮู้น้อยไปก่า มันก็บ่ใจ้ดี ก็ว่ากั๋นไปแหม เอา สร้างเวรสร้างกรรมไปตวยกั๋นแหม เอ๊ะ อาตมาก็มากึ๊ดก็แปลก คนเฮานี่นะ เออ ระหว่างตี้เฮามีชีวิตอยู่ เฮามีความแก่ผ่านไปแต่ละวันละวันเนี่ยโยม หันมาผ่อดูแลสุขภาพก๋ายแล้ว ก็จะไปลืมหันมาผ่อดูแลสุขภาพจิตของเฮา จะไปหื้อจิตใจ๋ของเฮานี่มันแก่แล้วแก่เลยนะ จิตใจ๋ของเฮาเนี่ยมันผ่านอะหยังมานัก หลายคนหลายท่านเนี่ยจิตใจ๋เศร้าหมอง เศร้าหมองก็เพราะว่าตั๋วเก่าได้ผ่านฮ้อนผ่านหนาว ผ่านก๋านพลัดพราก พลัดพรากจากของฮักของชอบใจ๋นะ คนฮักต๋ายไป ลูกเต้าเหล่าหลานต๋าย ผัวต๋ายเมียต๋าย เปื้อนมิตรแก้วสหายคำต๋าย ไห้กั๋นโง่ๆ นะ แม่ญิงนี่ไห้นี่บ่อาย แต่ป้อจายไห้เนี่ย ก็ดูสีเหมือนว่ามันจะบ่สมศักดิ์ศรี อาตมาเกยถามคนเฒ่าเปิ้น เอ๊ะ ป้อจายเฮานี่มันบ่ไห้กา เวลาแม่ญิงต๋าย คือเมียตั๋วเก่าเนี่ยต๋าย บ่ไห้กา เขาบอกอู้หื้อฟังอาตมาเหมือนกั๋นเนาะ ด้วยความตี้เฮาใค่ฮู้เนี่ยนะ เป๋นคนตี้ขี้สงสัยอะ อาตมา เปิ้นก็บอกว่าไห้กา มันเป๋นไปบ่ได้หรอก ป้อจายตี้หมายเถิงผัวบ่าวเมียสาวตวยกั๋นนี่นะโยม อยู่ตวยกั๋นมาเป๋น 40-50 ปี๋เนี่ย ป้อจายคนไหนบ่ไห้เนี่ย เป๋นไปได้ยากตี้สุดละนะ นอกจากว่าจะได้ศึกษาธรรมะอย่างเข้าใจ๋แจ่มแจ้ง เพราะว่าเวลาไห้ก็ไปลักไห้กั๋นในห้องเมื่อคืน ในห้องน้ำพ่องอย่างพ่องอย่าง บ่ใจ้ว่าป้อจายเขาบ่กึ๊ดหาแม่ญิง ส่วนแม่ญิงนี่ตึงเอาแล้วเน่อ ยิ่งเป๋นสมัยก่อนแต่ก่อนเนี่ย โอ้โห เวลาใผต๋ายนี่หุยกั๋นนะ สามบ้านเจ็ดบ้านได้ยิน สมัยบ่าเดี่ยวบ่อั้นนะ แต่ก็ไห้แสดงเถิงความไว้อาลัยนะ ความฮัก ความห่วงใยซึ่งกั๋นและกั๋น ต๋อนเป๋นละอ่อนอาตมาก็หันนะ เอ๊ะ อันนี้ฮู้สึกว่าอู้ไปอู้มาเนี่ย ประสบก๋ารณ์นักเหมือนกั๋นเนาะ ผ่านมาอย่างนักเหมือนกั๋น ไปงานศพอะโยมนะ ต๋อนเป๋นสามเณรเนี่ย อยู่เจียงฮายนี่ก็ไปจูงศพนะ มันก็แห่กั๋นแต๊งๆ แต๊งๆ ไปนี่แหละ ต๋อนตี้เปิ้นอ่านประวัติของคนต๋ายเสร็จเรียบร้อยละ เปิ้นก็เจิญแขกผู้มีเกียรติตี้เป๋นประธานในพิธี ก็มาจุดนะ เปิ้นฮ้องว่า เปื้อจะประชุมเพลิงอะเนาะ จุด หรือว่าสมัยบ่าเดี่ยวเป๋นก๋านกดนะ เป๋นก๋านกดตี้ชนวนนั่น แล้วก็หื้อไฟมันปุ้งไป เอ๊ะนะ บอกไฟนั้นปุ้งไป เหมือนคล้ายๆ บอกไฟลูกหนูนี่แหละ เออ นึกภาพออกเนาะ ระหว่างนั้นเนี่ย พอกดปุ๊บมัน จุดปุ๊บมันก็ปุ้งไปเนี่ย พอปุ้งไปอาตมาก็หันน่ะ เจ้าภาพคนนั้นเป๋นแม่ญิง อายุเปิ้นประมาณสัก 40 ป๋ายนี่แหละ แล้วผัวเปิ้นก็มาต๋ายด้วยโรคปัจจุบันทันด่วน ก็หุยขึ้นก๋างงานแล้วฮะ แล้วก็เป๋นลมเลยนะ คนตังหลายก็ปากั๋นปฐมพยาบาล เอาพิมเสน เอายาดมมาหื้อกั๋นวุ่นวะวุ่นวาย เออ ก็ความพลัดพรากจากของฮักของชอบใจ๋เนี่ยเป๋นตุ๊กข์เนาะโยมเนาะ วันเวลานี่มันผ่านไปเนี่ยรวดเร็วเหลือเกิน คนเฮานี่ ถ้าเฮาหันแล้วเฮาจะฮู้สึกสลดหดหู่ใจ๋ อาตมาเองก็ยังเกยมีนะ ล่าสุดเนี่ย อย่างเฮาฮับทราบข่าวสารกั๋นนะ หลายๆ ท่านหลายคนก็ฮู้จัก อย่างยกตั๋วอย่างเคสวันก่อนเนี่ย อาตมาก็ได้ยินได้หันข่าวในกลุ่มนะ ของวัดฝายหิน หรือว่าสถานีวิทยุ 104.5 เนี่ย เปิ้นก็ประชาสัมพันธ์เถิงก๋านมรณภาพนะ ของท่านอาจารย์ภัสกร ภูริวัฒโน หรือว่าท่านอาจารย์ภัสกร ภาวิไล ซึ่งอาจารย์ภัสกรเนี่ย เปิ้นเป๋นบุคคลผู้มีความฮู้ความสามารถ มีความเก่ง และก็แตกฉานในพระธรรมวินัยเลยทีเดียว ทีนี้ ก็ด้วยโรคปัจจุบันทันด่วนเนาะ ก็ทำหื้อท่านนั้นได้มรณภาพไปด้วยวัย 59 ปี๋ เกือบ 60 อาตมาบ่ค่อยได้ฮู้จักกับเปิ้น ปะเปิ้นบ่กี่ครั้งอะ สองสามครั้ง แต่ทุกๆ ครั้งเนี่ย อาจ๋ารย์ก็จะได้หื้อแนวคิดในเรื่องราวต่างๆ กับธรรมะ และเรื่องของวิถีจิตโดย เป๋นเรื่องตี้ว่าเสียดายอะ ญาติโยมตังหลาย พอเปิ้นมรณภาพแล้ว โอ้ มาเกิดความสลดสังเวชใจ๋ แล้วก็กึ๊ดว่า เออ ไปแหมต๋นนึ่งละกาครูบาอาจ๋ารย์นะ พระสงฆ์ผู้ตี้เรียกว่าเป๋นผู้ฮู้นะ แล้วไปแหมละ ถ้าหากว่าเปิ้นยังมีอายุอยู่ได้เถิง 70 80 ปี๋ไปหน้า แหม 20 30 ปี๋ไปหน้า จะทำประโยชน์คุณูปการหื้อกับพระพุทธศาสนาของเฮาแหมจั๊ดนักเลย แต่สุดท้ายแล้วมัจจุราชฮ้ายก็พรากชีวิตของเปิ้นไปละนะ เปิ้นก็ไปต๋ามกรรมนะ ต๋ามผลกรรมตี้เปิ้นได้ทำของเปิ้นมาอย่างเนี้ย แบบเนี้ยนะ เปิ้นฮ้องว่าหมดอายุ หมดอายุหมดกรรมกั๋นไป ก็ไว้อาลัยกับครูบาอาจ๋ารย์นะ ท่านอาจ๋ารย์ภัสกร ภูริวัฒโน หรือว่าท่านอาจ๋ารย์ภัสกร ภาวิไล ไว้ ณ โอกาสนี้ตวยเนาะ เปิ้นเป๋นลูกศิษย์ลูกหาของวัดฝายหินนี่แหละฮะ แล้วก็ถือว่าเป๋นผู้ตี้มีความฮู้ความสามารถนัก เออ นี่แหละความเจ็บเป๋นเย็นอุ่น ความต๋าย ก๋านเปลี่ยนแปลงไป มันบ่ได้มีใผหลีกเว้นได้เนาะ เป๋นกั๋นกู้คน ก็เป๋นสิ่งตี้พุทธเจ้าสอนหื้อเฮาได้ฮู้ว่า เปิ้นหื้อเฮาพิจารณาว่าคนเฮาบ่ว่าจะเป๋นตุ๊เจ้า หรือฆราวาสญาติโยมจาวบ้าน แม่ญิงป้อจายก็แล้วแต่ เปิ้นหื้อพิจารณาธรรมตี้ควรพิจารณาเนืองๆ อยู่เป๋นนิจว่า เฮาจะต้องมีความแก่เป๋นธรรมดา บ่ล่วงป๊นความแก่ไปได้ เฮาจะต้องมีความเจ็บไข้เป๋นธรรมดา บ่ล่วงป๊นความเจ็บไข้ไปได้ เฮาจะต้องมีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ และเฮาจะต้องพลัดพรากจากของฮักของชอบใจ๋ตึงหมดตึงปวง เฮามีกรรมเป๋นของตั๋วเก่า มีกรรมเป๋นแดนเกิด มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้เปิ้งตี้อาศัย เฮาเยียะกรรมอันใดไว้ จะดีก็ต๋าม จะบ่ดีก็ต๋าม เฮาก็จะต้องเป๋นผู้ฮับมรดกตกทอดของกรรมตี้เฮาสร้าง เปิ้นฮ้องว่าวิบากกรรมนั่นน่ะนะ ตึงดีตึงฮ้ายไป พุทธเจ้าหื้อพิจารณาอี้หมั่นๆ เปิ้นว่านะ บ้านเฮาเนี่ย บ่ต้องไปกึ๊ดหามันความต๋าย ไปอู้เรื่องต๋ายบ่ดี มันบ่ใจ้นะ ผิดไป พุทธเจ้าเปิ้นหื้อระลึกเถิงความต๋ายแล้ว มันจะบ่ประมาท ขาดสติ บ่หลง บ่เพลิด บ่เพลิน ใจ๊ชีวิตปัจจุบันเนี่ยหื้อมันมีความสุขแล้วก็คุ้มค่าตี้สุดเนาะ เอาละ สาธุชนญาติโยมทุกท่าน เหลือเวลาแหม 20 นาทีนะ โทรเข้ามาอู้จ๋าตั๊กตายกั๋น ตะกี้มีอยู่สายนึ่งโทรเข้ามาในช่วงกลางๆ รายก๋าน อาตมาขออนุญาตบ่ฮับนะครับ เพราะว่ากำลังบรรยายอยู่เนาะ บ่ฮู้ว่าโทรเข้ามาด้วยเหตุใดนะ หรือว่าโทรเข้ามาแล้วลืมเวลาหรือเปล่า ก็โทร ท่านต่างๆ หลายๆ ท่านเนี่ยโทรเข้ามาตั๊กตายกั๋นได้ 096 680 6683 นะ 096 680 6683 โทรเข้ามาต๋อนนี้ได้เลยเน่อโยมเน่อ บอกเอิ้นเจิญกล่าวนะฮะ สำหรับค่ำคืนนี้เวลา 8 โมงเกิ่งเถิง 10 โมงเมื่อคืน เจริญปอนญาติโยมสาธุชนทุกท่านฟังรายก๋านมองข่าวสารผ่านแสงธรรม โดยอาตมาภาพได้นำเอาเรื่องราวข่าวสารตี้เป๋นปัจจุบันนะ มาอู้มาจ๋าญาติโยมสาธุชนทุกท่าน โดยก๋านนำเอาหลักธรรมกำสอนไปวิเคราะห์ เฮาได้ตึงข่าวสารวัฒนธรรมประเพณี เรื่องราวต่างๆ เรื่องดีเรื่องฮ้ายฮู้หมด แล้วก็เอาธรรมะเนี่ยไปสอดแทรกและวิเคราะห์หื้อหันนะ ก็ได้หลักธรรมตั๋วนี้เนาะ 7909 โทรเข้ามา ขออนุญาตฮับสาย เจริญปอนโยม ไหว้สาเจ้าท่านเจ้า จากไหนเนี่ย แม่จันติ๊ก ทับทิมศรี วัดเกตการามเจ้า โอ้ สาธุอนุโมทนา จากวัดเกตการาม ฟังรายก๋านวันนี้ เจ้า อันได้ยินท่านอู้เถิงเรื่องเฒ่าอะ แม่ก็ 86 แล้วเจ้า โอ้ 86 แล้วกา เจ็บหมดเกลี้ยงอะเจ้า นี่มา มือนะ มือนี่มา ใส่หัวคงหัวเข่าเจ็บไปหมดอะเจ้า อ๋อ เป๋นธรรมดาเนาะ อดเอาอย่างเดียวอะนะเจ้า เนี่ย เปิงพุทธเจ้าเปิ้นว่าเฮามีความเจ็บเป๋นธรรมดา บ่ล่วงป๊นความเจ็บไปได้ เจ้า โยมได้ เจ้า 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 แล้วท่องตึงวันนะเจ้า โอ้ ดี ดี เอาเป๋นกรรมฐานเน่อโยม เนี่ย ถูกต้องละ เจ้า เออ ยายทำต่อไปเลย ดีมากเลย ทำวัตรเจ๊า ทำวัตรเย็นทุกวันทุกวันนะเจ้า ท่องตึงวัน แล้วก็จ๋ำเอาว่าเจ้า ดี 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 มันสอนจิตสอนใจ๋ เจ้า มาเมื่อใดก็ไม่อั้นนะเจ้า ดีเลย พระพุทธเจ้าเปิ้นบอกว่าหื้อเฮาเนี่ยรอคอยความต๋ายไว้นะ เหมือนบุคคลผู้ตี้รอผ่อสิ่งเหล่านั้น ถ้าถึงเวลาปุ๊บเนี่ย เฮาพร้อมตี้จะต๋าย จิตใจ๋เฮามันจะบ่หลง เฮาจะมีสติ แล้วเฮาจะไปสุคติภพได้ ต่างจากคนตี้กั๋วนะครับ กั๋วแล้วเนี่ยหยังบ่ได้นะ มันจะเป๋นพัดเวอะพัดเวอะ ต๋ายไปก็ต๋ายด้วยความหลงเนาะ ไปสู่ภพภูมิตี้บ่ดี นะ อนุโมทนา แล้วก็กึ๊ดอย่างเงี้ยล่ะ เออ ต๋ายเมื่อใดจ้างมันเต๊อะ จ้างมันได้ จ้างมันได้ แม่น ตื่นขึ้นมา เออ วันนี้อยู่ได้อยู่โลด เออ ดี ดี สาธุตวย ทำวันนี้หื้อดีตี้สุดเน่อ ยังจะไปกึ๊ดว่าคนเฒ่าบ่มีคุณค่านะโยม อย่างน้อยตี้สุดคุณโยมเขา ยายเขา แม่อุ๊ยเขาเนี่ย ก็ยังเป๋นฮ่มโพธิ์ฮ่มไทรหื้อลูกหลาน เจ้า ตั๋วเนี้ยเป๋นปูชนียบุคคลตี้ดีของลูกของหลานของคนในสังคมอยู่นะ ยังมีคุณค่านักเน่อโยมเน่อ เจ้า หื้อกำลังใจ๋นะโยม สาธุนะ เจ้า ไหว้สาเจ้า เจริญปอน อันนี้จากวัดเกตการามเนาะ 3215 จากไหน เจริญปอนโยม กราบไหว้สาเจ้าท่านอาจารย์ จากตางใดจ๋า หนองบัวสมุทรปราการเจ้า เดี๋ยวนี้โยมแม่อยู่แม่ของนี่เจ้า เออ บ้านแม่ของกะ เอ๊ะ แม่ของเหนือใต้กลางเนี่ย ใต้เจ้า ใต้บ้านน้อยๆ เจ้า อ๋อ ได้ยินชัดเจนก่อจ๋าเนี่ย เจ้า ชัดเจนดีเจ้า ฟังรายการของอาตมาทุกๆ ครั้งก่อ หรือว่าก้าหามาฟังนี้ ฟังเมื่อเดือนแล้วก็มา ว่ามาทุกเดือนเจ้า มาดูแลแม่ เพราะว่าอยู่สมุทรปราการเปิ้นบ่ได้ยินน่ะ อ๋อ เออ อาจจะคลื่นไปบ่เถิงปู๊นเอเตอร์เนาะ ก๋านลิงก์ไป เจ้า ไปบ่เถิง บ่เป๋นหยัง ถ้าได้มาอี้ก็ได้ฟัง แต่ก็ฟังท่านอาจารย์บรรยายมาก กะ โอ้ มันความจริงล้วนๆ น่ะ ตี้ท่านอาจารย์บรรยายออกมา อันกะ ตี้อู้มานี่มันแม่นหมดเนาะ เอเตอร์เนาะ มันแม่นหมด ทุกสิ่งทุกอย่าง ละ เดี๋ยวก่อน ถามก่อน แล้วตี้ว่าตัดเล็บแล้วเอามาดมน่ะ มันแต๊ก่อเนี่ย โอ้ มันแต๊นะท่านอาจารย์ แสดงว่าบ่ใจ้มีเฮาคนเดียว โยมฟังแล้วโยมไข้หัวนะ ว่า เออ ก็เถิงว่าเอามาดมกั๋นนี่เนี่ย นั่นเนาะ ของมันเหม็นนะ แม่น เออ ก็อาตมาก็นึกว่าอาตมามาดมคนเดียวอะ เออ นั่นเนาะ เนาะ แต๊นะ เออ อย่างอั้นก็บ่ฮู้แต๊ นั่นเนาะ คือธรรมชาติคนเฮาก็หาเนาะ ชอบพิสูจน์กั๋นเนาะ เจ้า ว่า เอ๊ะ มันดมพอแล้วมันจะเหม็นก็บ่เหม็น มันจะมีเจื๊อโรคก็อย่างใด ถ้ามันเหม็นก็จะได้ล้าง ได้ทำความสะอาด อี้ก็หาเนาะ ถ้าอย่างอั้นนะ เออ เหมือนกับเอี้ยโยม เหมือนเฮาล้างถ้วยล้างจาน มีก่อ เฮาเอามาดมว่ามันคาวก่อเอี้ย เออ ถ้ามันคาวเฮาก็ล้างใหม่เอี้ย ถ้าอย่าเป๋นอี้ก็หาเนาะ ยายเนาะ เจ้า เออ บ่ใจ้ว่าเอามาดมเพราะชอบความคาวนี่คงจะผิด บ่ใจ้ละอี้นะ เออ นั่นเนาะ นั่นเนาะ เออ เนาะ จะใดก็อนุโมทนาขอบคุณเน่อ มีแหมหลายสายตี้โทรเข้ามาเนาะ ขอบคุณเน่อนักเน่อ เจ้า สาธุ สาธุ ติดต๋ามตลอดเน่อ เจริญปอน อันนี้ปี้น้องตังแม่ของนะ แม่ก๊า สันป่าตอง เจียงใหม่ 0193 เจริญปอนโยม นมัสการเจ้าพระอาจารย์ โอ้ กั๋วแก่ก่อเจ้ากะ ไอ้แก่นี่บ่กั๋วเลยโยม แต่ว่า เออ มาพิจารณาว่าความแก่มันเป๋นธรรมดาหน่อยเนาะ เจ้า มันตึงแก่เหมือนกั๋นกู้คน สุขภาพดีก็เอาแล้วเนาะเจ้าเนาะ ถูกต้อง พระอาจารย์ ถูกต้อง ถูกต้อง เจ้า โอ้ ตั้งจิตใจ๋หื้อผ่องใสไปตลอด แม่น ถ้าจิตใจ๋มันเหี่ยวแล้วมันตึงบ่ดี ก็เดี๋ยวมันตึงจะเหี่ยว ตึงก๋าย ตึงใจ๋อะเนาะ เหี่ยวยิ่งแก่โวยนะ แม่น เจ้า ถูกต้อง เจ้า สังเกตคนตี้กึ๊ดนักนี่จะแก่โวยนะโยม เจ้า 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 พระอาจารย์ แม่น เนี่ย แล้วเดี๋ยวก่อน เดี๋ยวก่อน แล้วถามอันตะกี้อู้กั๋นม่วนเนาะ แล้วตี้ว่าอันตัดเล็บแล้วเอามาดมเนี่ย มันมีแต๊ก่อโยม ก็บ่เกยทำเตื้อนะ ฮะ แล้วเกยหันก่อ เกยหันเปิ้นนี่กั๋นก่อ เวลาเปิ้นจิ้มเขี้ยวอะโยม เกยหัน จิ้มเขี้ยวแล้วก็เอามาดมเนี่ย มีก่อ หัน เกยหันบ่อย เจ้า นั่นเนาะ เจ้าก็ว่า เออ มันใดไหนเนาะ คือ เอ๊ะ มันก็แปลกเหมือนกั๋นนะ คนเฮาเนี่ย แล้วอาตมาเกยหันนั้น อุ๊ย อาตมา เวลาเปิ้นเคี้ยวเมี่ยง อาตมานี่บ่ชอบกิ๋นเมี่ยง เพราะว่าอาตมาบ่ชอบรสชาติมัน เคี้ยวเมี่ยงเสร็จแล้วเปิ้นเอาไปวางไว้อะ แล้วสักกำเนี่ยเปิ้นเอามาอมต่อ คนเฒ่า โอ้ย ต๋ายละ อาจ๋ารย์ วันนี้อู้หยังตลก บ่ใจ้โยม มันเป๋นประสบก๋ารณ์ตี้เฮา อาตมาเป๋นคนขี้สงสัยอะ เป๋นละอ่อนนี่ชอบผ่อและสังเกตอะ เป๋นอย่างเงี้ย แล้วก็เลยเก็บมาเล่าหื้อโยม เออ ว่า เอ๊ะ มันอย่างฮืออย่างอั้นเหรอ เออ น่ะ ก็สรุปแล้วว่าเกยหันเกยนี้กั๋นนี่เนาะ โอ้ หันบ่อยเจ้า หันบ่อย เกี่ยวกับงานศพของหยังของ งานศพก็มี เออ เออ กลางลายนะครับ เออ เนาะ เจ้า อ่ะ ต๋ามนี้ก็แล้วกั๋นเนาะ จะใดก็หื้ออยู่ดีมีสุขเน่อ เจ้า คุณโยมเน่อ เป๋นกำลังใจ๋อาจ๋ารย์เนาะ อ่า เจริญปอน สาธุ สาธุ นมัสก๋ารเจ้า สาธุ เออ เนี่ย อู้จ๋ากั๋นม่วนธรรมะพ่อง ผ่อนคลายพ่อง แต่ 8075 เจริญปอนโยม ไหว้สาเจ้า อ่า จากตางใดจ๋า แม่ของวันทุ่งน้อน แจ้โฮมเจ้า โอ้ แจ้โฮมลำปางปู้นกา เจ้า โอ้ ได้ฟังชัดเจนก่อเนี่ย เจ้า ฟังกู้ปุ๊ดอะ อ๋อ ฟังกู้ปุ๊ดเลย ดีอกดีใจ๋ อนุโมทนาตวยเน่อ เจ้า วันนี้มีกู้ปุ๊ด ฟังสดใส่หัวกั๋น อั้นกา เจ้า เออ เออ ก็มี ฮะ ว่าใด โอ้ ว่าตัดเล็บตี๋นมันดมหันป้อละอ่อนแต่ก่อนนะ ก็มันหอมมันเหม็นเนี่ย มันดมเนี่ย ก็เออ ใครงอนได้ เออ อาตมาหันนะโยม อันเปิ้นคือจอบสังเกตออกมาเนาะ เปิ้นบ่ใจ้ว่าเอาเฉพาะกรรไกรตัดเล็บเนาะ แม้แต่ว่ามีดเหลาเนี่ย เปิ้นก็ยังเอามานี่ตวยนะ เปิ้นเอามาเกี่ยว มีแม่นก่อโยม มีแม่นก่อ คนแต่ก่อนน่ะ มี มันดมแม่ โอ้ เหล่าขวัญนั่นแหละ ตี้มันไปแอ่วในสักเสียเขา เออ ไปสองสามข้อเขาเหล่ากั๋นนะเนาะ เออ นั่นแหละ นั่นแหละ มันเป๋นอกุศลเนาะ เป๋นอกุศลจิต มันฟังแล้วมันม่วนนะ แต่ว่ามันเป๋นอกุศลจิตนะ เหมือนกับเฮาได้ดมอะ อย่างตี้มันสกปรกนี่กะ มันถามว่ามัน กลิ่นมันเหม็นก็เหม็น แต่เหม็นก็ยังฮู้อยู่ ก็ยังดมอยู่ นั่นน่ะ นั่นน่ะ อย่างเดียวกั๋นนะเนาะ เนี่ย จิตมันเป๋นอกุศล ฮู้ก็มันบ่ดีก็ฮู้อยู่ ก็ยังเล่าอยู่ นั่นก็ยังว่านะ แต่เพราะฉะนั้นหลีกเลี่ยงได้จะดีฮะ เพราะว่ามันเป๋นอกุศลเนาะ สิ่งบ่ดีเนาะ จะนำปาเฮาไปเกิดตี้บ่ดีอะ เออ อย่างเฮาฟังตุ๊เจ้าเขาโทรไป โทรไปหยังหยัง เอา มันมีความสุขไง ตุ๊เจ้าเปิ้นอำนวยอวยพร มันสบายใจ๋อย่างนี้ว่ะ เออ แม่นละโยม คือว่าอัน ก๋านตี้โทรมาเนี่ย อย่างยกตั๋วอย่างอาตมาเองอี้เนาะ เจ้า อาตมาคิดว่ามันเป๋นก๋ำลังใจ๋นะ ถ้าสมมุติว่าเฮาจัดไปแล้ว เปิ้นฟังไหนบ่ฟังไหนก็บ่ฮู้อะ แล้วอาตมาก็บ่ฮู้ว่า อ่ะ ตกลงเฮาอู้หื้อใผฟัง อู้คนเดียวกะอะ เป๋นผีบ้าผีวออยู่นี่กะอี้เนาะ กึ๊ดอยู่นะ เป๋นว่าถ้าเปิ้นฟังนี่แสดงว่า เออ พอโทรมายืนยันว่า โอ้ ฟังนักเจ้าอะ แล้วฟังอยู่ มันก็เป๋นก๋ำลังใจ๋ลอ เหมือนตุ๊เจ้ากู้ต๋นนะฮะ หรือว่าโยมตี้เปิ้นจัดรายก๋านเหมือนกั๋น เออ นะ อย่างเฮาไปก๋านไปงานนี่ เฮาฮู้จักเปิ้น เฮาก็ฮู้จักว่าเฮาฟังเปิ้น แต่แม่ตุ๊เฮาไปเอาปัจจัยมาถวายเฮา ฮู้จักเปิ้นก็ฮู้จัก เขาฟัง เนาะ เจ้า นะ เป๋นก๋ำลังใจ๋เน่อ เป๋นก๋ำลังใจ๋เหมือนกั๋นเน่อ อนุโมทนาตี้โทรมาเนาะ เจ้า สาธุ อ่า สาธุ เจริญปอน โทรเข้ามาแหมละ 3956 เจริญปอน เจ้า นมัสก๋านเจ้า เออ คุณโยมพิสมัย เจ้า รายก๋านธรรมะคลายเครียดเนาะ อนุโมทนาตี้ได้แชร์ไปธรรมะคลายเครียดเยอะมากเลย เออ หลายๆ ตี้ก็เป๋นบุญด้วยกั๋นเนาะ เจ้า ก็ฟังหั้นแล้วก็ตลกดี แต่ข้าเจ้านี่บ่เกยตัดเล็บเนี่ยมาดม ตัดเล็บเสร็จนี่ต้องเอาไปล้าง เอาไปล้างอย่าง เจ้า แล้วมีก่อว่า สมมุติว่าเฮาเอามือ สมมุติว่าเฮาเอามือไปยุบอะหยังตี้มันเหม็นๆ อยู่นะ อย่างสมมุติว่าเฮาไปล้าง ไอ้ไปยุบตี้ หรือว่าล้างถ้วยเนี่ย อาตมาเกยมีล้างถ้วย พอล้างเสร็จ เฮาก็ยังบ่แน่ใจ๋ เอามือเนี่ยมาดมอยู่เนี่ย โยมมีก่อ อันนี้ต้องมีละ เพราะว่าเฮาพิสูจน์ว่ามัน เฮ้ย เหม็นคาวอะ มันเหม็นคาว ไอ้ล้างหมด บ่ล้างบ่หมดเนี่ย ก็ฮู้อยู่นะว่ามันสกปรกนะ ก็เอามาดมกั๋นอยู่เนี่ยนะ เจ้า เออ ปกติเนี่ย ถ้าล้างถ้วยล้างหยังเสร็จเนี่ย มันจะต้องมีครีมอาบน้ำอะเจ้า ครีมอาบน้ำตี้เฮาวางไว้ แล้วเฮาจะเอามาล้างครีมอาบน้ำ ตี้เป๋นสบู่เนี่ย ครีมอาบน้ำ กดเข้าไปแล้วก็ล้างมืออะเจ้า อ๋อ ใจ้ บ่าเดี่ยวมันก็มีครีมสำหรับล้างมือโดยเฉพาะก็มีเหมือนกั๋น เออ เจ้า ได้หมดอะ สบู่เหลวอย่างอี้นะ ก็ดี เจ้า เพราะว่ามันช่วงโควิดเนาะ นอกจากความสะอาดอื่นใดแล้ว อันเนี้ย ใจ้ อันนี้นี่เฮาจะฮู้เลยว่า เออ ล้างแล้วเนี่ยทำหื้อหอมอะ แม่น แม่นเนาะ เอาไปดมได้ละ ใจ้ จะใดก็ต่อ ถึงแม้ว่าอันมือก๋านอย่างกาเฮาสะอาด ก็ขอหื้อเฮาพิจารณานะ ดูใจ๋ของเฮาตวยเนาะ แล้วก็ขัดตี้ใจ๋ของเฮาหื้อบ่อยครั้งตวยนะ ก็ทำหื้อจิตมันจะผ่องใส ได้ยินท่านอู้เถิงเรื่องกลิ่นน้ำผึ้งแล้ว อันนี้ใจ้อะ แม่นแล้วเจ้า กลิ่น เปิ้นว่า น้ำผึ้ง แล้วกิ๋นนมตวยก่อนนอนเนี่ยเจ้า อ๋อ เพราะว่าเปิ้นบอกว่ามันเป๋นยาอายุวัฒนะเนาะ น้ำผึ้งเนี่ยนะ แต่ต้องเป๋นน้ำผึ้งแต๊นะ เออ แล้วกำว่าน้ำผึ้งแต๊มันมีสองอย่างโยม นึ่ง น้ำผึ้งโดยธรรมชาติ เช่นว่ามันเป๋นน้ำผึ้งป่า อันนี้นี่น้ำผึ้งแต๊ๆ เลยนะ นี่นะ มันได้จากเกสรดอกไม้ แล้วก็สอง น้ำผึ้งแต๊จากก๋านเลี้ยง ตี้เปิ้นเอามาขายกั๋นเนี่ย เออ อันนี้เปิ้นจะมีก๋านเลี้ยงน้ำตาลไว้อยู่ต๋อนแรก จากนั้นก็ค่อยๆ พัฒนาหื้อมันเป๋นน้ำผึ้งตี้บริสุทธิ์ขึ้นอี้นะ อันนี้ก็ถือว่าน้ำผึ้งแต๊ แต่น้ำผึ้งจากบะแซนี่ อันนี้บ่ต๊าเนาะ น้ำผึ้งป๋อม น้ำผึ้งตี้ผสมน้ำอ้อย ผสมน้ำตาล ผสม อันนั้นอันตรายนะฮะ เสี่ยงในก๋านตี้จะเป๋นโรคภัยไข้เจ็บ อันนี้เฮาตีได้จากเฮา ก๋านเฮาวางไว้เนาะ วางเอาไว้มันจะเละ มันจะเหลว อันนั้นเป๋นน้ำผึ้งปลอมแน่นอน มันมีวิธีสังเกต เนาะ ใจ้ โยม อนุโมทนาตวยเนี่ย พอดีมีสายอื่นๆ เข้ามาตวยเนาะ จะใดก็ขออนุโมทนาขอบคุณตี้โทรมาเนาะ เจ้า สาธุ เจริญปอน เจ้า ต่อมา 9200 ลายเบอร์บ่ได้ฮับ เจริญปอน สาธุอาจารย์ เอาจากตี้ไหนจ๊ะ เหล่าสันปิงเจ้า เหล่าสันปิง อ๋อ พอฟังเสียงพอยังเปิ้นบ่ค่อยตื่น ตื่นหลับตื่นใหม่กะ มา อาจารย์ เจ็บคอไว้ อ๋อ เจ็บคอกะ บ่าล่างว่า PM 2.5 หยังกะ ก็ได้ ถ้าอมขี้เมี่ยงเก่าหมู ก็เลยเจ็บคอกะ อาตมาว่าอัน อู้เถิงในเรื่องอันนี้แหมอย่างนึ่งนะ เรื่องอากาศเนี่ย ตะคืนเนี่ยอาตมาลองไปสำรวจวัด อาตมาจะชอบออกไปสำรวจตังวิหาร ตังประตู๋อะหยังต่างๆ เนี่ย ต๋อนเดิ็กๆ หน่อย ประมาณสักราวๆ 9 โมงป๋าย 10 โมงนะ โอ้ย ฝุ่นควันนักโยม ออกไปกำเดียวก็จ๋ามเลยนะ ต้องระมัดระวังนะ เพราะฉะนั้นมันอันตราย มันอาจจะทำหื้อเสียงของเฮาเนี่ย เส้นเสียงอักเสบ หรือทำหื้อเฮาเนี่ยคอแห้งเนาะ มันอันตรายอยู่ มันไปสะสมตี้ปอด อู้ง่ายๆ นะ ไอ้ PM 2.5 เนี่ย กำจัดบ่ออก เปิ้นว่า ก็ต้องใส่ตี้ปิดหูดังไว้โดย เสียงมาออกก็โทรว่าอยู่เนาะ พวกเฮามีความสุขนะ ตึงแม่นนะว่าเนาะ ฮะ โอ้ ตุ๊เจ้านะมีความสุข มันเป๋นบุญ เอาน้ำเอาคำสอนเนาะ ใจ้ เพราะว่ามันเป๋นกุศลจิตฮะ ก๋านอู้ ก๋านสนทนาธรรมะเนี่ยมันเป๋นกุศลจิต เจ้า อนุโมทนา ฟังตลอด ฟังตลอดเนาะ ฟังตลอดเจ้า เจ้า สาธุ สาธุ วันนี้อาจจะบ่ค่อยสมบูรณ์เต้าใดเนาะ คุณโยมเปิ้นนะ เสียงโทรมาบ่ขาดสายเนาะ 5608 อ่ะ เจริญปอนโยม ค่ะ พี่สาเจ้า อุ๊ย โทรมาจากตี้ไหนเนี่ย เสียงอย่างนางเอก นางเอก มันจากแม่แตง เจ้า อินทขิลแม่แตง อินทขิลแม่แตง เจียงใหม่ ฟังชัดเจนแจ่มใส เจ้า ชัดเจนดีเจ้า อาตมาไปตี้แถวๆ แม่แตงเนี่ย ไปหลายตี้เหมือนกั๋นนะ ล่าสุดก็ไปแดนเทวดงวดานั่นน่ะ ตี้เปิ้นไปแอ่วกั๋นนั่นน่ะ เออ อ๋อ เจ้า แล้วมันบ่ไก๋เนาะ ติดอำเภอ แล้วก็ไปตี้วัดครูบาเทือง ไปตี้อะหยังหมู่นะ ใก้ๆ แถวนั้น ไปไหว้พระไหว้เจ้า แล้วโยมอยู่แถวไปตางใดอะนะฮะ แถวอันก็เลยวัดบ้านเด่นมาเจ้า เลย อ๋อ วัดเทือง ใก้ ขึ้นมา ใก้กับวัดอันนั้นก่อ ใก้กับวัดหลวงปู่เปียนก่อ มันคนละเส้นทางเจ้า อ๋อ อาตมาจั้งไปวัดหลวงปู่เปียนเนี่ย ไป อ๋อ ไปแอ่ว ไปนมัสการ เตื้อก็มีโอกาสก็ได้ เจ้า ชอบสถานตี้สงบดี เจ้า ฟังธรรมะวันนี้เป๋นใดพ่อง ก็ม่วนดีนะเจ้า ฟังตี้อันเอามือมาดมน่ะ เอามือมาดม เอามือมาดม แม่ก็เหมือนกั๋นนะ มีเนาะ เป๋นธรรมดา เดี๋ยวก็ไปล้าง ล้างถ้วยล้างจานอย่างนี้เนาะ ฮะ เฮามาดมผ่อถ้วยแล้วก็ผ่อเสร็จแล้ว เฮาก็มาดมผ่อมือเหมือนกั๋น เฮาจะล้างหมดหั้นก็ แม่น แล้วเวลาเฮาดมบ่มีใผแป๋งนะ หอมอี้นะ ยากนะ ส่วนมากก็เหม็นจะต๋ายอะ ดู พอลอเนี่ย ก็มันเหม็นก็ยังจ่มนะ ก็ยังบ่ใจ๋ไปล้างมือเหียดะ แล้วก็ดมอยู่หั้นน่ะนะ เอ้า เพื่อความมั่นใจ๋เนาะ มันสะอาดก็บ่สะอาด แม่น เนาะ แม่น แม่น พอมันยังเหม็นคาวอยู่เอี้ยเนาะ หรือว่าเหม็นนั่น เจ้า เหม็นนี่ติดอยู่ก็ไปล้างไว้ เจ้า น่าจะเป๋นอย่างอั้นได้โยม ยิ่งเฮากิ๋น ยิ่งเฮาใส่ของมันของคาวซ้ำยิ่งเนาะ ต้อง เจ้า ล้าง เจ้า มัน แม่นละ โอ้ ล้างแล้ว บ่ได้ ต้องดม สมัยแต่ก่อนนี้อาตมาหันเปิ้นภูมิปัญญาจาวบ้านเนาะ จ๋ำได้ว่าแม่อาตมาเนี่ย ใจ๊หื้ออาตมาล้างถ้วย เวลาเปิ้นตอกไข่แล้วเปิ้นจะทอดไข่อะ พอเปิ้นเททอดไข่ไปแล้ว อันถ้วยเฮามันจะมีกลิ่นคาวอยู่ เปิ้นจะเอาอันขี้เถ้าเนาะ ขี้เถ้าตี้เฮาปดหม้อนึ่งไห้เข้าแล้วเนี่ย เอาไปใส่แล้วขัด ขัด ขัด พอขัดแล้วปุ๊บ ปรากฏว่าต๋อนก่อนขัดมันคาว มันก็เอาไปล้างแล้วปุ๊บ กลิ่นมันหายเลยอะโยม เออ หายเลย แล้วก็มันใสวิดๆ น่ะ แม่นก่อ หม้อถ้ามันนั่นมา แม่ก็เอาขี้เถ้าล้างไปเลยเจ้า อ๋อ มันเป๋นภูมิปัญญาจาวบ้านเฮา แล้วบ่มีปิ๊ดบ่มีภัยน่ะนะ เจ้า เออ มันน่าจะเกมดีกะฮะ ก็ว่า อาตมาก็บอกว่าถ่าน ถ่านนี่มันมีคุณสมบัติพิเศษเนาะ ขี้เถ้าหมู่นี้น่ะ มันผ่านความฮ้อนมา มันต้องระงับหมู่นี้ได้จัดดีอะนะ เจ้า เออ แต่เถิงอย่างใดก็ดีกว่าตี้เฮาจะไปเอามือเหม็นๆ มาดม นั่นน่ะนะ เออ อ่ะ อนุโมทนาตวยเน่อ บุญกำบุญจูนะโยมนะ ติดต๋ามรับฟังกั๋นตลอดเนาะ สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า ฟังตึงวันเน่อ เจริญปอน เจ้า ไหว้สาเจ้า อันนี้ก็โทรมาจากแต่ละตี้ละตี้ หมดเวลาเหียละ ญาติโยมตังหลาย อู้กั๋นเรื่องของสัพเพเหระธัมมะตวย นั่นก็คือ มันเป๋นเรื่องของฆานวิญญาณ ฆานวิญญาณคือความฮู้สึกตางฮูดังนะ เป๋นเหตุเป๋นปัจจัยทำหื้อเกิดภพนะ ภพก็คือก๋านเสวยอารมณ์อยู่อย่างใดอย่างนึ่ง ในนั้นก็คือเช่นเหม็นก็คือเป๋นอกุศล เป๋นภพตี้บ่ค่อยดีเต้าใด แต่ก็ชอบอี้นะ แล้วก็บางทีหอมก็เป๋น ค่อนข้างจะเป๋นกุศลอยู่นะ แต่ว่ากุศลเหล่านั้นจะประกอบด้วยปัญญาหรือไม่ อันนี้ก็เป๋นแหมเรื่องนึ่ง โอ๊ย ว่าไปละยาว เวลาหมดเหียละโยม เอาเป๋นว่าสรุปก็คือฮักษาจิตไว้หื้อดีนะโยมเน่อ จิตใจ๋เฮาสำคัญตี้สุด หื้อมันผ่องใส ใจ๋สบาย ฮักษาสุขภาพก๋ายหื้อดีนะ ดูแลตั๋วเก่าหื้อดี ส่วนความแก่จ้างมัน มันเป๋นเรื่องธรรมชาติ แก่ได้เจ็บได้ แต่ฮักษาจิตหื้อเฮาหื้อดีเน่อ จาใดก็ฝากหื้อศรัทธาญาติโยมไปตวย ค่ำคืนนี้ 8 โมงเกิ่งเถิง 10 โมงเมื่อคืนกับรายการมองข่าวสารผ่านแสงธรรมเนาะ สำหรับวันนี้อาตมาขอนำเอารายการใต้ฮ่มพระรัตนตรัยเนี่ยปิ๊กปอกไปก่อนเนาะ ปะกั๋นปุ๊ดหน้าเน่อ ขอหื้อทุกท่านเจริญด้วยอายุ วัณโณ สุขัง พลัง หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานทุกท่านทุกคนด้วยเทอญ